14시간, 15시간 정도 작업을 한 것 같아요. 이 K9 차량은 센터의 모니터 그리고 기어박스, 뒷시트를 작업할 거예요. 네, 손님이 이제 차를 탁송해서 보내주셨는데 견적도 안 받아주시고 무조건 차를 보내셨습니다. 잡소리 때문에 입고가 됐어요. 운행을 할 때 조금만 브레이크를 잡거나 아니면 코너를 돌거나 방지턱을 넘을 때 소리가 난다는 거죠. 볼까요? 얘가 좀 심하네요. 얘가 네. 어우. 기어박스 있는데도 그거 외에도 이제 뒷열로 갈게요. 2열로 가면은 차량 진동으로 인해서 잔향들 섰을 때 끝에 다르륵 하는 소리가 들릴 거예요. 요 목받침 여기도 많이 나요. 네, 따라랑 따라랑 이런 소리가 나죠. 이게 뭐냐면 요철이나 비포장도로 아니면은 지하주차장 내려갈 때 이럴 때 소리가 많이 날 겁니다. 네, 탈착을 하면서 보는데 많이 찍혀 있어요. 이런 데뿐만 아니라 이런 데도 엄청 많이 막 쑤셔 놓은 것 같아요. 여기 아까 여기는 피스도 없었죠? 느낌이 그렇게 좋지가 않은데 왜 이렇게 많이. 그리고 맨 밑에 여기 피스 플로어인데 엄청 꽉 박혀 있어서 굉장히 힘들었거든요. 너무 세게 박아 놓으면 야마가 나거나 아니면 이렇게 꽉 박혀 있는 경우가 있어요. 이것도 꽉 박혀 있어요. 여기도 이렇게 하얗게 돼 있는 경우가 굉장히 위험해요. 꽉 박혀 있거나 안 들어가는데 억지로 조여놓은 것 같은 경우, 이런 경우가 나사가 안 풀리는 경우가 더 많습니다. 이걸 다 일일이 분해해서 여기서 나는 찌그덕 소리 나죠? 뒤틀릴 때마다 소리 나는 거 이렇게 나오고, 무빙, 이 무빙을 해놨네. 무빙을, 요거 무빙 LED 앰비언트 라이트 무빙 작업을 해놓은 거예요. 네, 이게 순정 모니터인데 크롬 있는 부분과 플라스틱 부분 이런 데서도 마찰음이 나요. 그러면 조심히 이걸 다 여기 피스를 다 풀러서 분해를 해서 흠 처리하고 다시 재조립하는 방식으로 작업을 해야 됩니다. 신중을 기하는 그런 작업이라고 할 수 있겠습니다. 네, 뒷자리 떨리는 소리 때문에 작업 진행 중인데, 이게 전동 시트다 보니까 떨 수 있는 요소가 굉장히 많더라고요. 이 프레임 쪽에서도 많이 떨고요. 그리고 또 이런 하네스와 여기서도 떨더라고요. 그래서 지금 작업을 다 해놨고, 그 다음에 또 무엇보다도 여기 와샤 같은 거 있죠. 거기서도 잔 진동이 일어납니다. 이 철판과 이 뒤에 있는 철판에 유격이 좀 있더라고요. 얘도 그렇고 얘도 그렇고. 그래서 이 뒤쪽을 뜯어내고 또 진동 떨리지 않게끔 방음이나 방진 처리를 좀 했고요. 그런 식으로 하나씩 잡아 나가야 됩니다. 이게 그러니까 눈으로 딱 봐서 어디서 떨지라고 알 수 있으면 누구나 쉽게 잡을 수 있겠지만, 잡고 나서 또 유격 있는지 흔들어 보면서 하나씩 찾아 나가 보는 거죠. 이게 에어백 선입니다. 이런 것들이 C필러, A필러, 또 센터페시아 이런 데 되게 많아요. 에어백 있는데 이런 것들을 좀 흠 처리하면 좋았을 텐데
현대 기아 애들은 그냥 항상 이렇게 두더라고요. 저쪽에 있는 것처럼 저런 식으로 또 흡음 처리를 하고요. 시간이 꽤 많이 걸렸어요. 걸린 이유는 이 차주분께서는 저를 한 번도 본 적도 없는데 유튜브 저희 구독자이시며 또 그거를 믿고 그냥 탁송으로 보내주셨어요. 견적도 안 물어보시고 믿고 맡겨주셨기 때문에 더 조금이라도 더 감사해서 열심히 했습니다. 일단은 눌러볼게요. 살살 누르는 게 아니에요. 주먹으로. 어우. 네. 여기 이 부분 많이 났었죠. 네, 소리가 안 나죠. 꽉꽉 눌러도. 네, 꽉꽉 눌러도 안 나고 현재. 네, 이쪽도 마찬가지예요. 밑에 부분도 마찬가지. 밑에 여기도 손 비비는 소리밖에 안 나죠. 기어박스 V도 확실히 안 납니다. 완성도는 되게 잘 나왔어요. 열심히 한 만큼 잘 나왔습니다. 2열 같은 경우는 여기를 치면은 소리가 났었는데 네, 안 나고 있습니다. 역시 네, 역시 안 나고 있죠. 원래 탁송으로 이 손님 차를 보내드리고 했는데 그래도 한번 뵙는 게 나을 것 같아서, 그리고 또 그 소비자분이 느끼시기에는 이 차가 어떻게 바뀌었는지 또 좀 디테일하게 알아보기 위해서 직접 운전하고 가고 있습니다. 차량을 직접 픽업해 오진 않습니다. 근데 지금 같은 경우는 그 수원에서 보지도 않았는데 또 저희 믿고 그냥 이렇게 올려주신 것 때문에 또 저도 직접 가서 손님을 뵈야 되지 않을까 해서 직접 가고 있습니다. 네, 한번 이제 확인 한번 해보시고요. 네, 한번 꽉꽉 눌러보세요. 완벽한데요, 뭐. 완벽한데요, 뭐. 여기 이전에 그러면 찌그덕찌그덕 그랬거든. 네, 여기도 뚝뚝 그랬고. 네. 단단해요, 뭐 그냥. 여기 밑에도 그렇고. 네. 여기가 시간 진짜 많이 걸렸어요. 생각보다 좀 더 잘해주려고 더 많이 노력했던 것도 있어요. 아니, 왜냐면 얼굴도 안 봤는데 이렇게 와가지고 그냥 차부터 보내는 게 너무 또 감사하니까 예, 또 열심히 더 하려고 했고, 이 시트 자체 어두워서 보이지도 않는다. 이 시트 자체 뒷면 작업하면서 이 뒷면도 작업했고, 이거 역시 다 까가지고 이거 헤드레스트 치면 톡톡 소리 났죠? 네. 안 나요. 네. 여기다 투자할 걸 잡는 거. 방음은 잡소리 잡을 수 없어요. 어떻게 만족하시죠? 예. 네. 내가 팬이잖아, 거기. 그래, 감사합니다. 들어가겠습니다. 네.